우리가 무턱으로 인해서 이설근이 뒤로 밀려서 기도가 좁아져서 코골이가 생기는 현상이 나타날 수 있어요. 그래서 그런 경우에는 무턱, 턱끝 전진수를 하면서 동시에 이설근이라는 근육을 전진을 시켜줍니다. 그러면 이설근이 앞으로 쭉 빠져나가면서 기도가 넓어지게 되죠. 그림을 보시면 빨강색 동그라미가 우리 혀, 턱끝에 붙어 있어서 이설근이라고 합니다. 그래서 이 빨강색 혀를 이루고 있는 이설근이 턱끝에 붙어 있습니다. 그런데 이설근 뒤쪽으로 파랑 점선 기도가 있죠. 이설근이 뒤로 밀리면 기도가 좁아지고 이설근이 앞으로 당겨지면 기도가 넓어질 수밖에 없어요. 이렇게 무턱이 있는 경우에는 이설근이 뒤로 밀리면서 기도가 좁아지는데 우리가 턱끝을 빼면서 이설근까지 같이 전진을 해주자는 거죠. 그러면 당연히 기도가 넓어지겠죠.